এর বাদে ইসায় কইলা, বেহেস্তি বাদশাই অইলো অলা 10গু ফুড়ির লাখান, যেতা ফুড়িন্তে বিয়ার দামানরে আগুয়াইয়া আনার লাগি লেম লেমটন লইয়া বারইলো। এরার মাজে পাঁচজন আছিল আকলদার আর পাঁচজন আছিল বেআকল। বেআকল ফুড়িন্তে খালি লেম লইয়া বারইলো, লেমর কুনু তেল নিলো না। অইলে আকলদার ফুড়িন্তে লেমর লগে ফিফাত করি তেলও নিলো। দামান্দ আইতে দেরি অওয়ায় তারা হকলউ উঙ্গাইতে উঙ্গাইতে ঘুমাই গেলো। বাদে আধা রাইতকুর বালা চিল্লানি হুনা গেলো, "দামান্দ আইচ্ছইন, দামান্দ আইচ্ছইন, জলদি বারো।" চিল্লানি হুনিয়া অউ ফুড়িন উঠিয়া লেম লেমটন ঠিক করাত লাগলা। হউ বেআকল ফুড়িন্তে আকলদার ফুড়িনরে কইলা, "আমরারে থুড়া তেল দেও না, আমরার লেম লিমি যারগি।" তারা কইলা, "আমরার গেছে যেতা তেল আছে, ইতা তো আমরারউ লাগবো, তে তুমরা দুকান থাকি তেল আনাইলাও।" অউ বেআকল ফুড়িন তেল আনাত গিয়া হারলেউ দামান্দ আইল্লা। অউ সময় আকলদার অউ ফুড়িন জুইত আছলা, তারা দামানরে লইয়া বিয়াবাড়িত হামাইলো। তারা হামানির বাদেউ দুয়ার বন করা অইলো। বাদে অউ বেআকল ফুড়িন্তে আইয়া দুয়ার বন দেখিয়া কইলা, "হুনরানি, দুয়ারখান খুলউক্কা।" দামান্দে জুয়াব দিলা, "আমি হাছাউ কইরাম, আমি তো তুমরারে চিনি না।" অউ কিচ্ছার বাদে ইসায় কইলা, "এরদায় তুমরা হুঁশিয়ার রইও, হি দিন আর হি সময়র কথা তো কেউরর জানা নাই।" বেহেস্তি বাদশাই অলা একজন মানষর লাখান, এইন বিদেশ যাওয়ার বালা তান চাকর অকলর আতো আস্তা সম্পত্তির ভার সমঝাই দিলা। এরার যোগ্যতা মাফিক তাইন একজনরে 5000 টেকা, দুসরাজনরে 2000, আর আরকজনরে 1000 টেকা দিলা। 5000 টেকা যে পাইছিল, হে অউ টেকাদি কারবার করিয়া আরো 5000 লাভ করলো। 2000 টেকা যে পাইছিল, হেও আরো 2000 লাভ করলো। অইলে 1000 টেকা যে পাইছিল, হে তার মালিকর ই টেকা কামো না লাগাইয়া গাত কুদিয়া মাটির তলে থইলো। বউত দিন বাদে হউ মালিক দেশো আইয়া তারার হিসাব নিকাশ চাইলা। তো 5000 টেকা যে পাইছিল, হে আরো 5000 লইয়া আইয়া মালিকরে কইলো, "সাব, আপনে আমারে 5000 টেকা দিছলা, অউ টেকাদি আমি আরো 5000 লাভ করছি।" ইখান হুনিয়া মালিকে কইলা, "সাব্বাস, তুমি খুব হক হালালি মানুষ। তুমি হুরুমুরু ব্যাপারেউ হক হালাল রইছো। এরলাগি আমি তুমারে আরো বউত বড় দায়িত্ব দিমু। আও, আমার খুশির ভাগী অও।" বাদে 2000 টেকা যে পাইছিল, হে আইয়া কইলো, "সাব, আপনে আমারে 2000 টেকা দিছলা, আমি তো আরো 2000 লাভ করছি।" তেউ মালিকে কইলা, "সাব্বাস, তুমি খুব হক হালালি মানুষ। তুমি থুড়া ব্যাপারেউ হক হালাল রইছো, এরলাগি আমি তুমারে আরো বউত বড় দায়িত্ব দিমু। আও, আমার খুশির ভাগী অও।" অইলে 1000 টেকা যারে দিছলা, হে আইয়া কইলো, "সাব, আমি জানি আপনে খুব কড়া মানুষ। আপনে খেত না করিয়াও ধান কাটইন, আর বাইন না দিলেও আলি হুরইন। এরদায় আমি ডরাইয়া আপনার টেকা মাটির তলে লুকাইয়া থইছলাম। অউ নেউক্কা আপনার টেকা।" মালিকে কইলা, "হায় রে খবিস, তুইন তো কুড়িয়া। তুইন যুদি ইখান মনো করলে আমি খেত না করলেও ধান কাটি, আর বাইন না দিলেও আলি হুরি, তে আমার টেকা তুই বেপারির গেছে দিলে না কেনে? তে তো আমি আইয়া মূল টেকার লগে কিছু লাভ পাইলাম অনে।" বাদে তাইন অইন্য চাকর অকলরে কইলা, "তুমরা অগুর গেছ থাকি অউ টেকা নিয়া 10,000 যার গেছে আছে তারে দেও। হুনো, যার আছে তারে আরো দেওয়া অইবো, তার আরো বাড়িবো। অইলে যার নাই, তার যেতা আছে অতাও কাড়িয়া নেওয়া অইবো। অউ বজ্জাত চাকররে নিয়া তুমরা আন্দাইর গাতো ফালাই দেও। হউ গাতো মানষে কান্দাকাটি করবো আর জ্বালা যন্ত্রণায় দাঁত কিড়িমিড়ি দিবো।" বিন আদমে যেবলা ফিরিস্তা অকলরে লইয়া নিজর মহিমায় হিরবার আইবা, আইয়া নিজর বাদশাইর গদিত বইবা, অউ সময় দুনিয়ার তামাম জাতির মানষরে তান সামনে আনা অইবো। রাখালে যেলা মেড়া আর ছাগলরে আলাদা করে, তাইনও অলা হকল মানষরে আলগাইয়া দুই ভাগ করবা। তান ডাইন গালাবায় মেড়া আর বাউ গালাবায় ছাগলরে রাখবা। এর বাদে বাদশায় তান ডাইন গালার মানষরে কইবা, 'তুমরা যারা আমার বাতুনি বাফর রহম পাইছো, তুমরা আও। আর দুনিয়ার পয়লা থাকি তুমরার লাগি যে বাদশাই তৈয়ার করি রাখা অইছে, হউ বাদশাইর দখল সমঝিয়া নেও। মনো আছে নি, আমার যেবলা পেটো ভুক লাগছিল, তুমরা আমারে খানি দিছলায়, পিয়াসর সময় পানি দিছলায়, আর মুসাফির হালতে আমারে আশ্রয় দিছলায়। আমি যেবলা উদলা আছলাম, তুমরা কাপড় দিছলায়, বেমারর সময় খেজমত করছলায়, আর জেলখানাত আমারে দেখাত গেছলায়।' অউ সময় হউ আল্লাওয়ালা মানষে কইবা, 'মালিক, আপনার ভুক লাগায় আমরা কুন সময় আপনারে খাওয়াইলাম, কুন সময় আপনারে পানি দিলাম, আর কুন সময় মুসাফির হালতে আপনারে আশ্রয় দিলাম, খালি গা দেখিয়া কুন সময় কাপড় দিলাম, আর কুন সময় বা বেমারি হালতে আপনার খেজমত করলাম বা জেলখানাত দেখাত গেলাম?' অউ সময় বাদশায় তারারে কইবা, 'আমি হক কথা কইরাম, আমার অউ হুরুমুরু একজন মানষর লাগি তুমরা যেবলা ইতা করছো, এর মানি আমারেউ করছো।' বাদে বাদশায় তান বাউ গালার মানষরে কইবা, 'ও লান্নতির দল, আমার সামন থাকি ভাগো। ইবলিশ শয়তান আর তার চামচা জিন্নাত অকলর লাগি দুজখর যে আগুইন তৈয়ার করা অইছে, হনো যাও। আমার পেটো ভুকর কালো তুমরা আমারে খাওয়াইছো না, পিয়াসর সময় পানি দিছো না, আমার মুসাফির হালতো রইবার আশ্রয় দিছো না, আমি যেবলা উদলা আছলাম, কাপড় দিছো না, বেমারর সময় চাইছো না, আমারে দেখার লাগি জেলখানাতো গেছো না।' অউ সময় তারা কইবা, 'হুজুর, আমরা কুন সময় ইতা করলাম? আপনারে ভুকাশি, পিয়াসি, মুসাফির, উদলা গতর, বেমারি আর জেলখানাত দেখিয়াও সাইয্য করলাম না?' বাদশায় তারারে কইবা, 'আমি হক কথা কইরাম, আমার অউ হুরুমুরু একজন মানষর লাগিও তুমরা যেবলা ইতা করছো না, এর মানি আমারেউ করছো না।' হেশে ইসায় কইরা, 'অউ নাফরমান অকলে আখেরাতো চিরকাল সাজা পাইবা, অইলে আল্লাওয়ালা মানষে আখেরি জিন্দেগি পাইবা।'